네, 오늘 잠금 설정 해제 살펴볼 타자기는 레밍턴 콰이트 라이터입니다. 네, 바로 살펴보도록 하겠습니다. 네, 콰이트 라이터 이 기종은 캐리지 아래쪽에 이 잠금 장치가 레버가 이렇게 있습니다. 이게 레버인지도 사실 처음에 좀 잘 모르겠더라고요. 근데 이 레버를 앞쪽으로 이렇게 당기면 풀리게 되어 있습니다. 지금 이 부분에서 걸리는 것 같아요. 그래서 잠글 때는 다시 앞쪽으로 뒤쪽으로 이렇게 밀어주면 잠금이 걸리고요. 앞쪽으로 당기면 이렇게 풀리게 되어 있습니다. 알고 보면 간단한데 처음에 이렇게 조금 헷갈릴 수 있을 것 같습니다. 이상으로 레밍턴 콰이트 라이터 잠금 설정 해제 살펴봤습니다.